హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ గోకరణోగు. ఫ్రెండ్స్, ఈరోజు నేను మీకు వైజాగ్ ఫిష్ హార్బర్ చూపించబోతున్నాను. చూడండి ఫ్రెండ్స్, ఆ బోట్స్ మీద మన ఇండియన్ నేషనల్ ఫ్లాగ్ ఉంది. ఎందుకంటే వాళ్ళు ఎక్కడికైనా వెళ్తే లేకపోతే మన మన దగ్గరకు వచ్చేటప్పుడు అవి మన బోట్స్ అని గుర్తుపట్టడానికి, ఇండియన్ బోట్స్ అని గుర్తుపట్టడానికి. ఫ్రెండ్స్, ఇక్కడ కొన్ని లక్షల మంది ఈ పోర్ట్ని నమ్ముకొని బతుకుతూ ఉన్నారు. ఫ్రెండ్స్, వీళ్ళు ఒకసారిగా నా బోట్లో వెళ్ళారంటే వేటకి, చేపల వేటకి, దాదాపు 20 రోజుల నుండి 1 మంత్ మళ్ళీ తిరిగి రారు ఫ్రెండ్స్. వాళ్ళు ఆ నెలకు సరిపడా వాళ్ళకి కావాల్సినటువంటి బియ్యము, కూరగాయలు అన్నీ తీసుకెళ్తారు ఫ్రెండ్స్. అలా తీసుకెళ్ళి మళ్ళీ 1 మంత్ తర్వాత తిరిగి వచ్చినాక ఇక్కడ ఫిషెస్ అన్లోడ్ చేసేసి మళ్ళీ వేటకి వెళ్తారు ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, అక్కడ ఎన్ని బోట్స్ ఉన్నాయో ఇవన్నీ కూడా అన్లోడ్ చేసి అక్కడ హాల్ చేశారు. ఈ బోట్స్కి యాక్చువల్గా ఓనర్స్ వేరే వాళ్ళు ఉంటారు ఫ్రెండ్స్. వీళ్ళు జస్ట్ రెంట్కి తీసుకొని ఈ బోట్స్లో వేటకి వెళ్ళి వస్తుంటారు. దానివల్ల పాపం వీళ్ళకి ఏం పెద్దగా మిగలదు ఫ్రెండ్స్. కష్టం అంతా వీళ్ళదే. చూడండి ఫ్రెండ్స్, అక్కడ ఫిష్లు చూడండి ఫ్రెండ్స్, ఒడ్డు మీద ఎలా వేసి ఉన్నారో. ఇక్కడ నుంచే ఫ్రెండ్స్ ఫిషెస్ కూడా ఎక్స్పోర్ట్ చేస్తూ ఉంటారు అదర్ స్టేట్స్కి. మన స్టేట్లోనే డిఫరెంట్ డిస్ట్రిక్ట్స్కి ఎక్స్పోర్ట్ చేస్తారు. వైజాగ్లో కూడా ఈ ఫిషెస్ చాలా తక్కువ ధరకే దొరుకుతాయి ఫ్రెండ్స్ మనకి. ఫిషెస్తో పాటు రొయ్యలు, పీతలు అవి కూడా పట్టుకొచ్చి అమ్ముతూ ఉంటారు ఫ్రెండ్స్ వీళ్ళు. వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్.